예, 안녕하십니까 구독자 여러분. 오늘이 12월 20일이네요. 20일 토요일. 근데 오늘 비가 조금 내리긴 했는데 지금은 안 오고 있는데, 여기 처마바위 밑인데, 큰 처마바위 밑에 이렇게 비가 좀 와가지고 이 물이 좀 흘러요. 이렇게 물이 흘러가지고 조금 안 흐르는데 앞쪽이죠. 먼저 이제 여름에 개상 때문에 요 밑에다 돌을 좀 고여가지고 이렇게 했는데, 오늘 12월 20일인데 비가 와서 그런가 지금은 비가 안 내리고 있는데 잔뜩 흐렸어요. 근데 이렇게 벌이 나와가지고 활동을 하고 있어요. 이렇게 날이 흐려 있어요. 해도 안 뜨고 그냥 뿌예요. 요 밑에는 공장이고, 이제 여기 앞에는 이제 공장을 또 지려고 그러는지 늦가을에 와가지고 굴삭기가 이렇게 저기 보면 흉관 같은 것도 갖다 놓고 여기 물 받는 우수 받으려고 집수정 같은 거 설치해가지고 이렇게 해놨어요. 여기 도로도 이렇게 닦아갖고 이쪽으로 올라가고 그랬는데, 이제 차도 올라오고 그러니까 별로 그렇게 달갑진 않은데, 어쨌거나 여기가 올 봄에 들어가지고 여기서 대박 6칸짜리인데 한 칸만 채취하고 5칸을 남겨놨는데, 늦게까지 숯벌이 오고 그랬었거든요. 근데 오늘 그냥 기온은 올라가 있으니까 아주 잔뜩 나왔네요. 벌들이 또 낫놀이를 하는 건지 어떻게 하는 건지 참 잘 모르겠어요. 그거는 낫놀이 하러 나온 건지 어떻게 된 건지 보면 나와서 이렇게 탈분도 했어요. 탈분도 하고, 여기도 보면 이게 탈분의 흔적이거든요. 이거는 요번에 한 건 아니고 먼저 번에 나왔을 때 했나봐요. 이거는 오늘 한 거예요. 조금 전에. 막 엄청 돌아다니네요. 이 날이 따뜻해지니까는 어떻게 된 건지 참 별로 좋지 않은 현상입니다. 이러면 봉구를 틀어가지고 월동을 해야 되는데, 밑에까지 보온을 다 내려줘서 그런가. 이러면은 활동을 하게 되면 꿀 소비가 많아져 가지고 자칫하면 월동을 다 못하고 적어도 4월 한 중순에서 말까지는 있어야 될 텐데, 중순까지는 그래도 걱정입니다. 시청해 주셔서 감사합니다.